오늘 오히려 잘 부탁할게요. 와. 네 개로 갈게요. 그리고 조금 더 끊어주세요. 65 갈게요. 65. 자, 이쪽입니다. 계속. 65 갑니다. 와. 다시 81, 82만 이 끝박을 제만큼 적어볼게요. 네, 그리고 야 넘어는 따다다다다다다. 네, 부분. 이거 합창이 부분이에요. 자, 어디부터 갔냐면 저 71, 72, 73마디 뽑아볼게요. 104 부분. 그 전마디부터 입고는 됩니다. 자, 갑니다. 와. 와.
저 어디고 89만의 끝박이 있지 그냥 CS 들문으로 들어가잖아 한번 그걸 테마다 그래 한 2박 정도 간다 보면 된다 알겠지? 네. 2박 정도 딱 보고 마지막에 빵할때 그냥 한 번밖에 없네 그다음에. 네. 한 번씩 먹어볼게요. 자, 자기 파트 이상하거나 어렵거나 그런 게 있으면 말씀을 해주십시오. 자, 다시 가볼게요. 지금까지. 이번에 별마다 있는 부분 우리 준비가 다시 갑니다. 9만위부터 원래 84에서 88로 가거든요. 그래서 템포가 조금 남이 되는 부분부터 할게요. 갑니다. 와. 자, 이분이 맞아 들어가는데, 저기에 조금 바깥으로 조금 부탁드릴게요. 47마디. 자, 그럼 처음에 한번 해봅시다. 그리고 아까
27만이 여기서 디그센트로 해가지고 쭉 꺾고 있으면 됩니다. 쭉 꺾고 한두번 꺾고 두번 꺾고 그래가지고 완전히 꺾고 그 다음에 한참 볼게요. 자, 한 번만 해볼게요. 갑니다. 와.